여러분 안녕하십니까? 皆さんこんにちは。 평화통일성전의 권영필입니다. 世界平和統一聖殿の 예 コン・ 오늘 ヨンピルです。 제가 今日 말씀드리려는 제목은 私が 계급투쟁 이론 お話しする PC. 題目は 그 PC가 무엇인가? 階級闘争論 이런 제목을 중심삼고 PC に 말씀드리고자 ついて 합니다. お話ししようと思います。 PC란 PC とは Political Political Correctness라는 Correctness 영어의 이니셜을 딴 の 약자입니다. 略語です。 그 뜻은 意味は 정치적 올바름이라는 政治 뜻이에요. 的正しさ、 그것은 좌파들이 만든 신조어입니다. 左派たちが 자기네들의 作った新しい 투쟁이 造語です。 정의롭다 이런 自 것을 分たちの闘争が 선전하기 위해서 正義である 용어를 사용하기 と主 시작했습니다. 張するとともに使い始めた言葉です。 종로의 마르크스주의는 従来のマルクス主義は 지난 시간에도 前の時間にも 약간 언급을 했습니다마는 少しお話ししましたけれども、 자본주의 사회를 資本主義社会を 지배계급인 支配階級である 자본가 資本家と 피지배계급인 非 노동자 支配階級である労働者の 두 계급으로 분리를 해놓고 2つの階級に分離しておいて、 지배계급인 支配階級である 자본가들이 資本家たちが 노동자를 착취하니까 労働者を搾取するか 이 ら、 피지배계급인 노동자들이 非支配階級にいる 피해 労働者が 혁명을 일으켜서 血の革命を起こし、 자본주의 사회를 資本主義社会を打倒しよう。 그래서 それで 프로레타 독재의 공산주의 사회를 プロレ 건설하자 タリア独裁の 이런 것이었습니다. 共産社会を作ろ 그렇지만 う。そういうことでしたね。しかし、 이러한 마르크스 そのようなマルクス主義は 사실 실패를 事 했죠. 実失敗しました。 그리고 나서 そうして 새롭게 新しく 방법을 바꿔서 나타난 것이 方法を変えて 문화 마르크스라고 出てきたのが文化マルクス主義だと言えます。 전통적 마르크스가 어떻게 伝 실패했냐? 統的マルクス主義は 1차 세계대전이 발발했을 なぜ失 때 敗したのか。第一次世界大戦が勃発した 이 時に 산업사회가 産 발달한 業社会が 유럽에서 発達したヨーロッパにおいて、 노동자들이 연합해서 労働者たちが 폭력혁명을 連合して 일으킬 暴力 것이다. 革命を 이렇게 起こすだろうと 기대를 期待をしたのです。 그렇지만 しかし、 실제로 그러한 일은 발발하지 않았고 そのようなことは起こらず、 어떠한 폭력혁명도 일어나지 どん 않았습니다. な暴力革命も起こりませんでした。 당시에 도저히 산업사회가 産業社会が最 발달했던 も発達した 영국에서英国におい 혁명이 て 일어날 것이라고 革命が起こ 기대했지만 るだろうと期待されていたんですけれども、 각국의 1차 대전 実際には 발발 시 각국의 노동자들은 第一次世界大戦が起こった時に、各国の労働者は 노동자의 연합을 통해서 労働者の 혁명을 일으킨 것이 아니라 連合を作って 각자 革命を起こしたのでは 자기 なく、 나라의 各自 그 自分の国の 국민과 国民と 정부를 위해서 政府のために 전쟁에 戦争に参戦しました。 이 마르크스의 예상은 マルクスの予想は完全に外れてしまったのです。 그리고 そして 산업사회가 발달한 영국에서 産業社会が 이런 그 発達した英国において 노동자 혁명이 일어난 것이 労働者 아니라 革命は 오히려 起こりませんでした。むし 공산주의 ろ 국가는 共産主義革命は 농업사회인 그 러시아에서 시작하게 됩니다. 農業国家であるロシアにおいて起こりました。 그리고 そして 이 소련에서 공산주의가 ソ連で 시작되었지만 共産革命は始まりましたけれども、 폭력혁명이 当時暴力革命は他の国に移りませんでした。 그렇기 때문에 したがって 마르크스의 추종자들이 マルクス追従者たち 이 は 마르크스의 이론이 무엇이 マル 문제였는가 クス理論のどこが問題であったの 원인을 か 분석해서 原因を分析して修正をしました。 그래서 나타난 それで 것이 現れたのが 네오 마르크스, ネオマルクス、すなわち 문화 마르크스 文化マルクス 이론을 理論を 그들이 彼らが 개발하게 되었습니다. 開発するようになったのです。 이 문화 마르크스, 네오 마르크스주의는 この文化マルクス主義、ネオマルクス主義は 종래에 억압자와 それまでの抑圧者と非抑圧者 경제적 との 관점에서 闘争を経済的観点から 새로운 見ましたけれども、 네오마르크스 新しいネオマルクス主義においては 多様な社会関係をすべて階級闘争関係として設定しました。 억압자는 抑圧者とは 자본가뿐만이 資本 아니라 家だけでなく、 혐오하는 자, 嫌悪する者、 차별하는 差別する者、 사회적 기득권자, 社会的既得権者、 보수주의자, 保守主義者、 이들을 彼ら 억압자라 を 하고 抑圧者と呼び、 피억압자는 非抑圧者とは 차별을 당하는 差別を受ける 자, 者、 억압받는 자로 이렇게 설정했습니다. 抑圧を受ける者というふうに設定しました。そして改革と闘争に 그 정의, 正義とか 인권, 人権とか 평등이라는 平 그런 等という 이름을 붙여놓고 名前をつけて 그들의 그 彼らの 계급 階級 투쟁을 闘争を 정당화시켰습니다. 正当化させました。 그래서 そして 억압받는 사람이 抑圧を受ける者が 되는 主人となり、 새로운 사회를 건설하자 新しい世界を 이렇게 주장하게 建設しよう 됐습니다. と主張するようになりました。 그러니까 だから 마르크스주의의 マルクス主義の 궁극적 목적, 究極的目標、 공산
共産社会建設の目標は変わりませんけれども、 전략 전술적으로 戦術的に 방법을 수정한 方 것이죠. 法を変えたのです。 그래서 それで 피해 혁명 대신 知の革命の 문화 혁명으로 代わりに文化革命としてゆっくり 은밀하게 隠密に 집요하게 必要に 침투해서 浸透して 자본주의 사회를 資本主 붕괴시키자. 義社会を崩壊させよ 이런 うという 것이었습니다. ことになりました。 그래서 이들은 それで 계급 투쟁 전략을 수정한 彼ら 것이죠. は階級闘争の方法を修正したのです。 동네 마르크스주의의 従来の 노동자를 통한 폭력 혁명이 실패했기 때문에 マルクス主義の 그들은 왜 労働者を通じた革命が失敗したので、それがなぜ失敗したのか、 그 문제점을 그들은 その問題 찾게 됩니다. 点を 그래서 그들의 결론은 探します。 뭐냐면 その結論は何かというと、 유럽 사회의 기독교와 ヨーロッパ社会のキリスト教と 자본주의 사회의 가족 제도가 資本主義社会の家庭制度に 이것을 이 마르크스주의가 침투하지 マルクス主 못했다. 義が 그래서 浸透することはできなかった。 새로운 방법으로서 문화적 したがって 침투를 新しい方法で文化的浸透を計画することになります。 그들의 결론은 彼らの 기독교와 結論は 가족주의 제도를 キリスト教と 파괴해야만 家族主義制度を破壊させてこそ資本主義社会を 이런 결론에 도달하게 崩 됩니다. 壊させることができる 그래서 という結論に 종래는 到達し 혁명의 ます。 주체가 노동자였지만 それまでは革命の主体が 그들이 전략을 労働者であ 바꿔서 りましたけれども、 혁명의 주체를 戦術を変えて 지식층으로 革命の主体を 설정했습니다. 知識層に設 여론을 定しました。 주도하는 すな 세력, わち 즉 世論を主導する勢力、 언론인, 教育家、 정치인, 言論人、 법조인, 政治家、 그다음에 放送人、そして文化 문화종사자 従事者、 이런 사람들에게 そういう人たちに 침투를 해가자. 浸透していこう。 이렇게 이들은 このように 전략 전술을 彼らは 수정하게 됩니다. 戦術を修正しました。 마르크시즘이 왜 실패했느냐? マルクシズムが 그 원인을 なぜ失敗したのか、 분석해 보니까 その原因を分析してみたら、 공산주의 이론에서는 사유재산을 共産主義理論では 인정하지 私有財産を認めませ 이건 ん。 뭐냐면 ここにおいて 소유욕이라는 所有 것은 欲というのは 인간의 人間の 본성인데 本性であり、 이 본성을 その本性を 부정해 버렸다는 否 것이 定してしまった。 그래서 실패했다. それで失敗した。 그래서 それで 그들은 彼らは 공략 대상을 攻略対象 수정하게 を 됩니다. 修正することになります。 즉 すなわち 뭐냐면 인간 何かというと、 본성을 침투해야겠다. 人間の本性に 이래가지고 浸透しなければならな 가장 いとし 인간의 て、 본성이 무엇이냐? 人間の 그것은 一番の本性は何か、 성본능이다. 性本能である、 성욕이다. 性欲である。 그래서 それ 이 で 성윤리를 세倫理を 통해서 그들은 공략을攻略 합니다. します。 그래서 그들은 それで 성윤리를 性 해체시키자. 倫理を解体しよう。 프리섹스, フリーセックス、 그 동성애, 同性愛、 젠더, 性平等、 소아성 小児性愛、 이러한 프리섹스 문화를 こういう 이용해가지고 フリーセックス文化を利用 자본주의 して 사회를 파고 들어가야겠다. 資本主義社会に入っていく。 이렇게 계획을 そのように 수정해서 計画を修 그들은 正して彼らは 성윤리 해체를 性倫理解体を 무기로 하여서 武器として 유럽 ヨーロッ 사회에 パ社会に 침투하게 浸透して 됩니다. いきます。 그 결과 その結果、 서구 유럽의 西ヨーロッパの 기독교가 キリスト教が 와해돼 버렸습니다. 瓦解してしまいました。 무신론 진화론이 無神論進化論が 팽배해지고 激しく起こり、 사실 유럽 문화의 ヨーロッパ文化の 정신적 精神的 토대가 되는 土台となる 기독교가 キリスト教が 그들의 지도한 彼らの 공격에 必要な 와해되어 攻 버렸습니다. 撃により 그리고 瓦解してしまいました。 가정이 해체돼요. そして家庭が破壊され、 그들은 가부장제를 家父 부정하고 長制度を破壊し、 가정 내에 家庭内に 프리섹스 문화를 フリーセックス 침투시킵니다. 文化を浸透させます。 가정 안에 家庭の中に 프리섹스가 들어가면 어떻게 フリー 되겠습니까? セックスが 그것은 入ってきたら 가정은 해체되어 どうなりますか？ 버리는 家庭が 그래서 解体されます。ヨ 유럽은 ーロッパの 가정의 해체를 家 가져오고 庭が解体され、 따라서 そし 유럽 てヨ 사회가 ーロッパ社会が 곤란해지죠. 混乱を起こします。 그리고 이 そして 무제한의 난민 유입, 無制限な 난민 유입으로 難民流入により 전통적인 伝統的な 기독교적 사회 질서가 와해되고 キリスト教的社会秩序が瓦解してしまいました。 마르크스주의는 マルクス主義は 지금까지 자본주의 사회를 유지해오던 今まで 기본적인 체제와 資本主義 질서를 社会を 모두 깨부숴야 維 된다. 持してきた基本的な体制と秩序をすべて壊していきます。 그래야 そうしてこそ 이 그 공산 사회를 共産社会を建設することができます。 여기서 우리가 하나 ここで私たちが 유념해야 될 留意する 것은 べきことは、 그들은 처음에 彼らは初 노동자 め 해방을 들고 労働者 나왔습니다. 解放を言います。 억압받는 노동자들이 抑圧された労 불쌍하기 働者がかわ 때문에 いそうだから、 인간 소외를 당하기 阻害 때문에 されている 그 労 소외를 働者を 극복하기 위해서 救うために 노동자를 해방시켜야 된다. 이렇게 労働者を解放しなければならない。 노동자 해방을 労働者解放の 기치로 들고 나왔거든요. 旗を上げて出てきました。 그렇지만 그들은 자기네 しかし彼らは 목적이 自分たちの目的である共産主義社会の建設に失敗してしまったら、 노동자 해방을 과감히 労働者解放を放棄します。 즉 그들의 彼らの 본심은 本心は 불쌍한 노동자의 해방이 不幸 아니라 な労働者の解放ではない。 공산주의의
권력 쟁취. 共産主義者が 그렇기 때문에 権力を戦い取ることです。 어려워지자 権力を 그들은 戦い取ることが難しくなっ 이 たら 노동자 해방의 그 방법을 労働者解放の方法を捨てて文化的浸透をするようになったのです。 만약 문화가 もし文化的浸透 실패한다면 が 다른 방법을 失敗したら 왜 권력을 장악해야 他の方法を選ぶでしょう。 공산주의 なぜ 사회를 만들어야 돼. 権力を掌握しなければならないから。共産主義社会を 그러니까 作らなければならないから。 이 그 마르크스주의에서 マルクス主義 외치던 で叫ぶ 노동자 해방은 労働者解放 사실은 は 거짓 이념입니다. 事実は 그들의 嘘の理論です。 목표는 권력 장악입니다. 彼らの目標は権力掌握です。 여기에 속으면 곤란하죠. それに騙されては困りますね。